শহীদে কারবালা, মাসুমে কারবালা। এবার আর নাই। সাদি একবারে এক ব্যক্তি আইয়েরে হুজুরর সিনার উঅর ভাগ গরি বহি। বইস্যে মাত্র হুজুর চোখ ফাগাইয়েরে হদ্দে, তুই হল্লে, তুই কি শিমর বিন জিল জাওশান না? তুই জাওশানর বেটা শিমর না? হদ্দে জি হুজুর, আঁই জাওশানর বেটা শিমর। কিন্তু ইতে মনে মনে হদ্দে, আল্লাহ, 22,000 সৈন্য এজিদত্তে, এর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম জাওশান। অদে অদে কেন ইমাম হোসাইনে হইত ফাইল্লু? অবুক, ইবা তো কেন সাধারণ ব্যক্তি নয় ফাল্লার। ইবার ভিতরে অনেক এলমে গায়েব আছে। সুবহানাল্লাহ। ইতে মনে মনে স্বীকৃতি দিয়ে, কিন্তু উদ্দি বেয়াদবি ন ছাড়ের, মনে মনে স্বীকৃতি দিয়ে। আতিক্কে হদ্দে, তুই ইন্দি কিল্লাই বইস্যস দে? হদ্দে হুজুর, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, ইতারা বড় আওয়াজে ডিক্লারেশন দিয়ে দে, যদি আজিয়া অনর সের মোবারক হাডিয়েরে লই ফেলাইত ফারি, তইলে সূর্য অস্ত যাবার আগে আগে আঁরে কুফার গভর্নরি দি ফেলাইবো। এতাল্লাই বইস্যি দে। হদ্দে আজিয়া কি বার? হদ্দে হুজুর, আজিয়া শুক্কুরবার। আজান অইয়্যে না? হদ্দে অইয়্যে। তা আঁর নানার উম্মত অলে কি রে? হদ্দে হুজুর, কেয়াই নামাজ ফরের, কেয়াই খুতবা ফরের, কেয়াই মিলাদ কিয়াম গরের। তই তুই জানস দে, ফজরলত আঁর আওলাদ অল যারা শহীদ অইয়্যে, ইতারার উঅর জুমা ফরন ন অয়, জোহর ফরন ন অয়। তা আঁই যেত্তে বাঁচি আছি, আজান অই গেইয়্যে, ওয়াক্ত ফরজ অই গেইয়্যে, তইলে আঁর উঅর তো জুমার নামাজও ফরজ অই গেইয়্যে। তো সুতরাং তুই জানস দে, আঁই সারা জিন্দেগি ভর এক ওয়াক্ত নামাজ কাজা ন গরি। তা আঁরে জুমার নামাজসান ফরিবার লাই সুযোগ দে। আর জুমা আঁর উঅর ফরজ ন, যেহেতু আঁই মুসাফের। আঁরে জোহর ফরিবার লাই সুযোগ দে। জোহরর চাইর রাকাত আঁর উঅর ফরজ ন, দুই রাকাত ফইজ্জুম দে কসর। ইয়ান অইলেও আঁরে সুযোগ দে, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, আঁই না উঠি দে, আর নাইমতাম ন। আঁই ইবা হাম শেষ গরিয়েরে নাইম্মুম দে। হদ্দে আঁই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত। এইয়ত আঁই শহীদ অইয়্যুম। তুই নামি যা, আঁই নামাজসান ফরি, নামাজ শেষ অইলে তুই আঁরে গর্দন শরীফেদি জবে গরিস, তইলে অন্তত পক্ষে আঁর হইলজার টুরা বাফ মৌলা আলী শেরে খুদারে জহরাই দি দে নামাজত গর্দন শরীফর উদ্দি, আঁর বাফর সুন্নততান অইলেও ফালন অইবো। বড় গরি হঅ সুবহানাল্লাহ। হদ্দে হুজুর, ইয়ান দে অনর মকামে শাহাদত, ইয়ানর উগ্গো মজবুত দলিল যদি পেশ গরন, আঁই নামি যাইয়্যুম। নামিবি? হদ্দে। হদ্দে তুই গুরা মাঢ উজা চা তো কি দেখর? হদ্দে হুজুর, আঁই কারবালার মাঢ উজা দেখিদ্দি, ছোড বড়, ছোড বড় ফাত্তরে ভরা। তা আঁই যিয়েন্দি ঘোড়ার ফিঢিরত্তুন ফইজ্জি, ঘন্টা 2 ঘন্টার ভুতর হনো ফাত্তর দেখন না? হদ্দে না। হদ্দে ফরিষ্কার গইল্লো হনে? এবার তুই শুন, হালিয়া রাতিয়া, 9 তারিখ রাতিয়া, আঁই মাইয়াফোয়া মরতফোয়া বেগ্গুনরে তাম্বুর মইধ্যে ঘুম নিয়া আইলাম, আঁই ফাআরা দিলাম, আঁই ঘুম ন যাই, তলোয়ারগান জমিনত মইঞ্চা গাড়ি দি, আঁই ডাট্টো জমিন লই বাজাই দিয়েরে, এক্কানা এক্কানা জুরানি আইস্যিল, এর ভিতর দেখিদ্দে, উগ্গা আগাগোড়া হালা বোরকা ফরিধান গইজ্জা মাইয়াফোয়া, আত মোজা, ঠেং মোজা বেগ্গিন আছে, শরীলর হনো অংশ দেহা ন যার। এডিল্যা উগ্গা মাইয়াফোয়া করুণ সুরে হাঁদি হাঁদিয়েরে এত্তুন ফাত্তর খোঁচার। তহন আঁই আতিক্কে ডাক দিলাম দে খাবর ভিতরে, ও মা, অনে এহন এই গভীর রাতিয়া এডে ফাত্তর খোঁচাইতে লাইগ্গুন দে, অনর ফরিচয় ইয়ান ফাইয়্যুম না। আতিক্কে মাইয়াফোয়া ইবা বডিত্তুন থিয়াই গেইয়ে গই, চেহারাত্তুন যেহেতু ফর্দা খুলি ফেলাইয়ে। হায়রে, দেখিলাম দে, ইবা অইন্য হনো মাইয়াফোয়া ন, ইবা আঁর হইলজার টুরা মা ফাতেমা। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! ইবা আঁর মা ফাতেমা। আরেকে আঁরে ডাকে হদ্দে, ফুত হুসাইন, আইয়ো না ফুত। এই জাগার মইধ্যে হালিয়ে তুই ঘোড়ার ফিডরত্তুন ফরি যাইবে দে। অ ফুত, তুই ফাত্তরত দুখ ফাইবে দে। আঁই খাতুনে জান্নাত মদিনা শরীফ থাইত ন ফারি দি, আঁর ফুতরে ন দুখ ফাইবার লাই, ফাত্তর খুঁজাইবার লাই চলি আইস্যি দি। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই তোরে দলিল দিদ্দে, এই ফাত্তর ইয়ান আঁর মা খুঁজাই গিয়ে দে হালিয়ে রাতিয়ে, আঁই ন দুখ ফাইবার লাই। এন হইতে বলে সিমর ঠাস গরি ফিডরত্তুন নামি গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর বলে আস্তে গরি ফলট হাইয়ে। আর শক্তি নাই দে, আর উডি ন ফারের। ফলট হাইয়ে। এদ্দুর তো, আরে মা, সকাল অইতে হদুগ্গুন আওলাদ অল শহীদ অইয়ে। তারফরও শরীয়তর পাবন্দি গইত্তো যাই রসুলে পাকর আওলাদে নামাজর লাই তায়াম্মুম গরের, বড় গরি হঅ, সুবহানাল্লাহ। মেডিত মারি মারিয়েরে। আল্লাহু আকবার। সোয়াত এক রাকাত নামাজ ফইজ্জে, আর এক রাকাত নামাজ এক সজিদা দি ফেলাইয়ে, আর এক সজিদার লাই হল্লা এডিক্কা তোলের দে, তে এজিদি সৈন্য অলে হদ্দে, হুসাইনর নামাজ শেষ অই যার, এহন যদি উডি গেইয়ে দে অয়, 22,000 বেগ্গুন তলোয়ার লই ফেলাইবো। ও খলিফ বিন এজিদ কিসা আলী, গর্দন শরীফর উদ্দি চিবি ধরছো না, সিমরে তো ন ফারিবো। ইবারে হডিক্কা ফানি ফরা হাবাইয়ে বুঝিত ফাইত্তাম ন। সিমর তো ফিডর উত্তুন, বুকর উত্তুন নামি গেইয়ে। খলিফ বিন এজিদ, তুই চিবি ধরছো না হইতে বলে, আতিক্কা বাক গরি তলোয়ার দি গর্দন শরীফর উদ্দি চিবি ধইজ্জে। যখন ফুঁসা শুরু গইজ্জে, তখন আল্লাহর মাহবুব রসুলে হাঁদি হাঁদি হদ্দে, আল্লাহুম্মা আতিল হুসাইনা সবরা ওয়া আজরা। আল্লাহ, তুই গফুর রহিম দেহর, আঁর নাতিরে সবর গরিবার ক্ষমতা দঅ না, ধৈর্য ধরিবার ক্ষমতা দঅ না। আল্লাহ রে, ফজলত আঁর নাতি ধৈর্য ধইজ্জে, সবর গইজ্জে, আওলাদ অল বুকুত্তুন হারি নিয়ে গই দে ধৈর্য ধইজ্জে। এই মুহূর্তে আরেক্কিনি ধৈর্য ধরিত ফাইল্লে আজিয়া ইসলাম জিন্দা অই যাইবো। আল্লাহর মাহবুব বলে ডাক দিতে দোয়া গরের। অবাব, যখন এই ফুঁসা শুরু গইজ্জে, তখন বলে আসমানর সূর্যরে গন্নায় ধরি গিয়ে, সূর্যরে হাই ফেলাইয়ে, সূর্য হাই যেত্তে ফেলাইয়ে, গোটা পৃথিবী আঁধার অই গিয়ে দে, অমাবস্যার রাইতর ডইল্যা। আসমানত বলে তারা উলি গিয়ে, আসমানত তারা উলি গিয়ে, তারা ফুঁসা শেষ অইয়ে। এনে ফুঁসা শেষ অনর ফরে আসমানত্তুন অনবরত বৃষ্টি শুরু অইয়ে, বৃষ্টি। বৃষ্টি ফইত্তে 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 কুম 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 গরম। একটানা 3 দিন 3 রাইত, একটানা 3 দিন 3 রাইত, 3 দিন 3 রাইত ফর এক্কিনি গরি দলফত দিয়ে দে। দেহা গিয়ে দে আসমানত্তুন ফানির বৃষ্টি ন অয়, বেগ্গিন রক্তর বৃষ্টি। লাম্মা কতালাল হুসাইনা মাতারাতিস সামা দামান, আসমানত্তুন রক্ত ফইজ্জে দে রক্ত। এলা হঅ, আসমানত রক্ত লই গিয়ে দে। হদ্দে শুধু আসমানত্তুন রক্ত ফইজ্জে দে ন। হদ্দে এই কুফার মাঝে ঘটনা অইয়ে, বাইতুল মুকাদ্দাসর মসজিদর উডানত ফাত্তরর তলত্তুন আর রক্ত উডেদ্দে উশুর মতো। যেই মুহূর্তে হুসাইনরে শহীদ গইজ্জে, ইয়াত্তুন জমিনে রক্ত দের, আসমানত্তুন রক্ত ফরের। তার মানে ইমাম হুসাইনর রক্তরে আসমান এবং জমিনে স্বাগত দের। আহা। বাদ দি বালটি তালি ফুরে গিয়ে বলে, তালা তালি ফুরে গিয়ে, রক্ত এত বেশি। অনেক কথা আঁই হই, হুনো। এত বেশি রক্ত। হদ্দে ওয়া, যেহেতু হযরত সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা ইসমাইলর গলার উদ্দি ইব্রাহিম খলিলে ছুরি চালার, জবে গরি দিবার লাই ফুতরে কোরবানি দেদ্দে। তখন আসমানর ফেরেস্তা অলে জবান খুলি হাইন্দে, আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ও আল্লাহ, তুই মহান, তুই মহান, তুই মহান। আল্লাহ, তোত্তে কিল্লা বুলি মনে হদ্দে, 80 বছইজ্জা বুড়া মাইনষত্তুন এই ফরীক্ষা লদ্দে, 7 বছইজ্জা ফুত জবো গরি দেদ্দে। আল্লাহ, আঁরা তো সইজ্য গরি ন ফারিদ্দে। আল্লাহ, তুই হনো বদইল্লার ব্যবস্থা গরি দেছ না। বড় গরি হ, সুবহানাল্লাহ। ফেরেস্তা অলে হাইন্দে না? হাইন্দে দে ইবা আজিও কিতাবত আছে দে না, না? তকবির, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। কিন্তু ফেরেস্তা অল এহন হডে গেইয়ে? নুরুন নবীর আওলাদরে জবো গরেদ্দে। হদ্দে বেগ্গুন আছিল। নিসাবত হাইন্দে দে ফেরেস্তা অলে। ফেরেস্তা অলে নিসাবত হাইন্দে দে। ফেরেস্তা বেগ্গুন নূর। ইতারাত্তু হনো রক্ত নাই। কিন্তু আসমানি জগতত্তুন এতিন রক্ত কেনে ফইল্লো? ইয়ান এক্কান আল্লাহর কুদরত। ইমাম হুসাইনর ব্যাপারে ফেরেস্তা অলে হদ্দে, আঁরা বেশাবেশি হান্দি। কিন্তু আল্লাহরে ন হই দে, অ খোদা, কোরবানি ন লইস। কিল্লা? হালিয়ে কিয়ামতর মাঠত আল্লায় এক নম্বর কোরবানি দে তার ফুরস্কার দিবো। যদি আজিয়া হই ফেলাই দিয়ে অয়, আল্লায় ইয়ো বদইল্লা দি ফেলাইলে, এক নম্বর ফুরস্কার লই ফেলাইবো দে ইব্রাহিম খলিলে, এতাল্লা রসুলে পাক লই ন ফারিবো দে। আল্লাহর নবী কিয়ামতর মাঠত এক নম্বর ফুরস্কার লইবার লাই ফেরেস্তা অলে নিসাবে হান্দি দে। হালিয়ে কিয়ামতর মাঠত এক নম্বর ফুরস্কার কোরবানি দাতার ভিতরে ইবা লইবো দে বলে আঁর রসুলে। সুবহানাল্লাহ। সাইয়্যিদুল কাওনাইনি। এতাল্লাই আওলাদ অল বেগ্গুন কোরবানি অইলো। আজি ইসলাম জিন্দা অইয়ে না ন অয়? আল্লাহ কবুল গরক, আমিন হ। আহা। সৈয়দা জয়নবর বুকর ভিতর বলে সকিনা আছিল, সকিনা। তে দেখেদ্দে সৈন্য বেগ্গুন সৈয়দনা হুসাইনরে ঘিরি রইয়ে। তে সৈয়দা জয়নবে হদ্দে, আহা, এগুন আঁর ভাইয়রে বিদায় গরি দিয়ে দুনিয়াত্তুন। যদি আঁর ভাই বাঁচি থাইকতো, তইলে ইতারা এডিল্লা গোল গরি থিয়াইবল্লা সাহস ন ফাইতো। এন হইয়েরে সকিনারে বুকুত্তুন রাখি দি, এনে আতা মারিয়েরে বলে গইল্লো গই দে ভিতর ভিতরে। দেখেদ্দে ইমাম হুসাইনর সরে পাক এডিল্লা এডিল্লা গরি রই, জুদা গরি ফেলি ধরত্তুন সররে। বাক গরি হযরতে সৈয়দা জয়নবে ইবারে বুকুত লইয়েরে জমিনর মইধ্যে গরি হাঁদ্দে, ও হইজ্জার টুরা হুসাইন রে, এতাক্কান ধৈর্যর ফাআর কেনে হ না, এতাইন সবর কেনে তুই গরিত ফাইল্লে হ। অ ভাইজান, তুঁই তো আঁর নানাজানর ইসলামরে কিয়ামতর ফজর ফইজ্জন্ত লাই জিন্দা গরি ফেলাইয়্যো। অ ভাইজান, আঁরাত্তে কিয়ামতর মাঠত ফখর গরিবল্লা আর কিছু লাইগতো ন। উগ্গা হুসাইন লাইবো দে। আঁরারে ফেরেস্তা ফুছার লইলে তুই হন, হইয়ুম দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর ছোড বইন। আঁর মা হইবো দে আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর মা। মৌলা আলী হইবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর বাপ। ইমাম হাসানে হইবো দে সৈয়দুশ শুহাদার বড় ভাই। আঁরা বেগ্গুনে ফখর গইজ্জুম দে বাইরে তোঁয়ারে লইয়েরে কিয়ামতর মাঠত। বড় গরি হ সুবহানাল্লাহ। ইন হই হই গইজ্জে গইজ্জে হাঁদের। এই এজিদি সৈন্য অলত্তে বলে সর্বশরীর বেগ্গিন রক্ত লাল। গতার দিতে তুনে বিজ্জি অই গিয়ে। এরফরও সৈয়দা জয়নবর বুকুত্তুন বলে বাক গরি সর মোবারক ইবা হারি লই, নেজা গলাই দিয়েরে উন মিক্কা তুলি ফেলি। Top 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 রক্ত ফরের। বাবলি কাটা চুল। চেহারা জাবাই গেইয়ে গই। দাড়ি মোবারক সুসিক্কা হালা। 61 বছর বয়স অইয়ে দে। এক্কান দাড়ি মোবারক, এক্কান চুল মোবারক বলে ন ফাকে। সুবহানাল্লাহ। চেহারা ইবা নূর। চেহারা ইয়ান রসুলে পাকর চেহারায়ে আনোয়ার। ইমামে হুসাইনে বলে নুরুন নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যে। সুবহানাল্লাহ। বেগ্গুনে ইবারে শেকেলে মোস্তফা হইতো। বড় গরি হঅ সুবহানাল্লাহ। আহা, লই ফেলাইয়ে। এরফরে আর যেদ্দুগুন সর মোবারক টুকরা গইজ্জে, ইমাম আলী আসগরর সর মোবারক লই ফেলাইল, ইমাম আলী আকবরর সর মোবারক লই ফেলাইর, ইমাম মুহাম্মদর সর মোবারক লই ফেলাইর, আরে ইমাম কাসেমর সর মোবারক লই ফেলাইর, ইমাম আব্বাস বিন আকিলর সর মোবারক লই ফেলাইর। এইভাবে যেদ্দুগুন সর মোবারক টুকরা গইজ্জে, বেগ্গুন নেসার উঅর বেগ্গুন গাঁথি গাঁথি লই ফেলাইয়ে। নাউজুবিল্লাহ। এবার গেইয়ে দে উগ্গা মাত্র ফুরুষ বাঁচি আছে, সৈয়দিনা ইমাম জয়নুল আবেদিন। ইবারে কতল গরি দিবাল্লাই যেঁত্তে দুঁর দিয়ে, মাইয়াফোয়া বলে ইবারে নিছি ফেলায়। ইবার ঘরত উগ্গুয়ার ফর উগ্গুয়া, উগ্গুয়ার ফর উগ্গুয়া মাইয়াফোয়া বেগ্গুন ঠালাই লইয়ে। মাইয়াফোয়া কাঁদি কাঁদি হদ্দে, এজিদি অল, খাতুনে জান্নাতর বাগানরে ওয়াইরানা বিরানা গরি দিয়স তোরা। আর তোরা ইবারে ন হাডিবি। ইবা আঁরার মাহরাম। ইবারে লইয়েরে আঁরা মদিনা শরীফ যাইয়ুম দে। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শহীদে কারবালা, আল্লামা আবুল কালাম বয়ানী সাহেব। মাইয়াফোয়া অলর কান্নাকাটি, ইমাম হুসাইনর দোয়া কবুল অইয়্যিল। ইমাম হুসাইনে হইল দে, ফুত, তোঁয়ারে আঁই কোরবানি দিতাম ন। তোঁয়ার মাধ্যমে কিয়ামত ফইজ্জন্ত রসুলর বংশধর জারি থাইবো। অ ফুত, আঁই তোঁয়ারে আল্লারে গছাই দিয়ুম। যে হনো উয়ায়ে তুঁই মদিনা শরীফ ফোঁছিত ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। ইমাম হুসাইনর দোয়া কবুল অইয়্যে দে, আর মাইয়াফোয়া অলর কারণে ইমাম জয়নুল আবেদিনরে তারা বাঁধিত ন ফারে, হাডিত ন ফারে। তারফরও উগ্গুয়া আওলাদ আছে দে ইমাম হুসাইনর বেটা, ইবারে বাইশে যারে ডরার দে, আদ্দুনওয়ান ফিছদি বাঁধি ফেলাইয়ে বলে। ইমাম জয়নুল আবেদিনর ফিছদি আদ্দুনওয়ান বাঁধি ফেলাইয়ে। চন্দ্র সূর্য ন দেখে দে মা বইন অল, এগুনরে ফিচ্ছাদি ফিচ্ছাদি বাঁধি ফেলাইল। হত বড় কমবখত এজিদি অল, হত বড় কমবখত। ইতারার তো গালত দাড়ি আছিল নে? মাথাত টুপি আছিল নে? আজান একামত আছিল নে? আহা, এতাল্লাই এই দাড়ি তালি, টুপি তালি, নোয়াজ তালি ইমানদার ন। এডিল্লা দাড়িওয়ালা, টুপিওয়ালা, উগ্গুয়ার নাম আছিল দে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে, ইবা বড় মুনাফেক। আঁর রসুল ওহুদর মাঠত যাদ্দে 1000 সৈন্য লই, মকামে তুয়া, অর্থাৎ অদ্দকত যাইয়েরে, তে বলে 300 সাহাবা লইয়েরে আঁর নবীত্তুন জুদা অই গিয়ে গই। ইয়া নবীরে হষ্ট দিয়ে না ন দে? বরঞ্চ নবীর সৈন্যর প্রতি হামলা গরিবাল্লাই চেষ্টা গইজ্জে। এডিল্লা বউত জাগাত আঁর নবীরে গাইল দিতু, নবীর লই দুশমনি গইত্তু, নবীর শানর মাইজ্জে হতাবার্তা আদব গরি ন হইতু। যেন বউত বক্তা অলে কোরআনর তফসির গইত্তো যে হদ্দে, হে নবী, আমি আপনার কণ্ঠনালী ছিঁড়ে ফেলবো। নাউজুবিল্লাহ। আল্লায় বলে নবীরে এনগরি হইয়্যে, কণ্ঠনালী ছিঁড়ে ফেলবো। নাউজুবিল্লাহ। এডিল্লা উগ্গুয়া মুনাফেক, এই বেশি হষ্ট দিয়ে নবীরে। হতদিন বাদে ইতে মরি গিয়ে। মরি গিয়ে, ইতার ঘরর মইধ্যে ফোয়াছা যিইন আছে, ইন বেগ্গুন সাহাবা। ইতারা আইয়েরে আঁর রসুলরে হদ্দে, ইয়া রসুলুল্লাহ, আঁর বাপ বড় মুনাফেক আছিল। অনরে হাজার হাজার হষ্ট দিয়ে। এহন আঁর বাপ মরি গিয়ে গই। হুজুর, আঁর বাপ তো জাহান্নামত যাইবো দে এডে ভুল নাই। এক্কান কারণে বেহেস্তত যাইত ফারিবো। যদি দোষ ত্রুটি মাফ গরি দিয়েরে, অ রসুল, অনে এক্কান জানাজা ফরাই দঅ আঁর বাফরে, তইলে আঁর বাফ বেহেস্তত যাইত ফারিবো। হুজুর, আঁরার মিক্কা চাই আঁর বাফর জানাজান ফরাইবেন নি, এক্কান আঁর বাফরে মাফ গরি দিবেন নি? তে হুজুর, হুজুরর হাজ কারবার বুঝিলেও, হুজুর বেয়াগ্গিন বুঝে, আস্তে গরি হঅর চোর ফিন্দিয়েরে বাইর অইয়্যে, এ জানাজা ফইত্তো যাদ্দে। ফিছদি আছে দে সৈয়দনা ওমর ইবনুল খাত্তাব। তে ইবা হদ্দে, হা, ইতে হত্তর মুনাফেক আছিল। আবু, আঁর নবী ইতে জানাজা ফইত্তো যাদ্দে। আঁই মানা গইত্তাম, ডর লাগের। অ নবী, অনে ন যাইয়্যো, এন হন বেয়াদবি সাহাবাল্লাই। আবু, আঁই নুরুন নবীরে বাধা দিত ন ফারির। আঁর লামকানর খোদায় কি ন জানে না আঁর নবীর লই ইতে হতিগিন বেয়াদবি গইজ্জে মুনাফেক? আবু, আঁর খোদায় কেনে ন মাতিল অই? ইন হন নি মনে মনে হযরত ওমর। চাইদ্দে নবী 10 অইতে 15 খাই দিয়ে, আল্লাহ হদ্দে, জিবরিল, তুই তুই হডে রে? আল্লাহ, আঁই বাইতুল মামুর ফেরেস্তা অলর কাবাত বই রই দি। ওরে দুর দে জমিনত যা। আঁর বন্ধুরে কোরআন শরীফর আয়াত্তুন দিয়া গই। বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। নবীরে, এডিল্লা মুনাফেক একজন ন, আরো আরো যারা আছে, আহাদিম মিনহুম, হন আহাদিম, যে হনো একজন যারা এডিল্লা মুনাফেক আছে, হনকিয়ার জানাজা ন ফইজ্জু বন্ধুরে, ওয়ালা তুসাল্লি, হনকিয়ার জানাজা ন ফইজ্জু, ইন হামিশাল্লাই মরি গেইয়্যে, ইন হামিশাল্লাই মরি গেইয়্যে। ও বন্ধু, হনোদিন মুনাফেকর কবরত এক্কানা জিয়ারতর উদ্দেশ্য ন থিয়াইবেন, থিয়াইলে নবী আল্লাহত্তে মাফ গরি দঅন ফরিবো ইতারে। এতল্লা আঁর বন্ধুরে হইদ্দে, মুনাফেকর জানাজা ন ফরিবেন, মুনাফেকর কবরর ফারত যাইয়েরে জিয়ারত ন গরিবেন। ও আবার সামনে এডে। ইন কোরআন শরীফর আয়াত ন? জি, জি, জি। ও আবার সওয়াল হঅ না। জি। ইন কোরআন শরীফর আয়াত ন? জি। মুনাফেকর জানাজা ফরা মানা, হঅ না। মুনাফেক মরিলে ইন্না লিল্লাহ হঅন? হঅ না, মুনাফেক মরিলে ইন্না লিল্লাহ হঅন? মুনাফেকর মেজানত যঅন? মুনাফেকর কবরত জিয়ারত গরন? মুনাফেকর তারিফ প্রশংসা গরন? ইন বেগ্গিন কিতাবর কথা। কিন্তু আঁরা এক্কানা বেশ কই দিয়ে, বউত জনে কয় দে ইবা গস জোরে কয় দে, ইন বেগ্গিন গস জোরে। এলে মিডিয়া সুন্নি বউত নাই নি? আছে। তইলে তারে থাক বুঝো না। আঁই কি হারো ওডা বেহেস্ত নিবাল্লা কন্ট্রাক্টর লই আইস্যি নে? 28 টুয়া কম যাইলে গুনা গরি ফইত্তো ন। সালাতুন ইয়া। হযরত ওমর হোদা, আঁই কান্দিলি, আঁর খোদায় দি কোরআন শরীফ নাজিল গরে। আরেকদিন বলে, আল্লাহর রসুলুল্লাহ আল্লাহর ঘর তোয়াফ গরের। হযরত ওমর ইবনুল খাত্তাবে আল্লাহর ঘর তোয়াফ গরের দেরি। তো মনে মনে হোদা, হা, সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামে যে ফাত্তরর তিয়াইয়েরে আল্লাহর ঘর বাইন্দি, অবুকারে ইব্রাহিম খলিলর কদম দোনোয়ান তোর ফইয্যন্ত গলি গই। তইলে নবীর এক্কান কুদরতি নিদর্শন। এই নিদর্শনরে আঁর নবী যদি বাআড্ডদি তোয়াফ গইত্তো, নিদর্শন ইয়ানরে বুকুর ভুতরে গলাইয়েরে বাআড্ডদি আঁর নবী যদি তোয়াফ গইত্তো, কিয়ামত ফইয্যন্ত উম্মতে রসুলে ইব্রাহিম খলিলর কদমরে সম্মান গইত্তো। মাইনষে ইন্দি তোয়াফ গইত্তো, মাইনষে বাআড্ডদি। ইয়ান মনে মনে হই হই কান্দের নি। আল্লাহ বলে তাড়াতাড়ি কোরআন শরীফ পাঠাই দিয়ে, ও জিবরিল, দুর দেছো না, ওমর ইবনুল খাত্তাবে ইব্রাহিম খলিলরে কদমরে ভিতরে গলাইবাল্লাই আরজু গরেদ্দে। দৌড়ি যা, কোরআন শরীফর আয়াত নুরুন নবীরে দিয়া গই, ওয়াত্তাখিজু মিন মাকামে ইব্রাহিম মুসাল্লা। সুবহানাল্লাহ। ফাঁচ ওয়াক্তর বাদ হযরত ওমরর চাহিদা পূরণ গরিবাল্লাই আল্লাহ কোরআন শরীফ নাজিল গইজ্জে। সুবহানাল্লাহ। ইন ওয়াহাবি অলে জীবনত হইবো না? না। খালি নামাজ ফরো, রোজা রাখো, দিলে কুলো খোয়াইশে গরি গলাই দিও। শিখাই দন ফইত্তো ন। আঁই দোসাজ দি একবার আট্টা মইয়ে দে, এডিলে গুরগুরে ছাড়াই ফেলি। সালাতুন ইয়া। আবাজান, আঁরা দলিল ছাড়া সুন্নি অলে কথা ন কয়। ওয়াহাবি অলে ফন্না উদ্দা ন ফরে, দলিল কত্তুন দিবো? এতাল্লাই ইতার মুরব্বি যিয়ান কইয়্যে ইয়ান। মুরব্বি যিয়ান কইয়্যে। মুরব্বি কইদ্দে 4 দিনে ন গরিস, সাল্লিশে ন গরিস, ইতা কইদ্দে ন গইজ্জুম। অথচ 4 দিনে সাল্লিশর দলিল কোরআন শরীফত নাই। আর নাইলে আঁরা এনে গইজ্জি দিনে। এতাল্লাই কইদ্দে, ইতারা মানে দে মুরব্বিরে, আঁরা মানে দে কোরআন এবং হাদিসরে। ঠিক না? এইয়ান মনে রাইক্কো। এতাল্লাই আঁরা বড় গলায় কইত ফারি। ওয়াবি অলে এদুগুন মানুষ জোগাড় গরিত ফাইত্তো ন, আর ওয়াবি অলে মাহফিলত তারে আঁরার ডইল্যা স্পষ্ট হইত ফাইত্তো ন। মিডাইয়ে, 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 মিডাইয়ে হই, অনে এক্কানা ভালা হইবেল্লাই যাইবেগই সমত তলদি ইতে বিষর লই, দুধর লই মুত মিয়াই দি যাইবেগই। ইনে জিন্দেগি ভর নবীর লই বেয়াদবি গইজ্জে। শেষে দি গরি কেনে গরি ইয়া নবী সালাম হই, জনগণরে বুঝ দি ফেলি। সুন্নি অল তো ইয়া নবী হইলে সুন্নি মনে গরে। তাইলে বউত ওয়াবি অল ইয়া নবী শিখি শিখি আইয়েরে ইয়া মসজিদর ইমামতি লর। ইয়া নবী শিখি শিখি আই, ধইল্লে বুঝিবা। শের বাংলা হুজুরে উগ্গা ধরি ফেলি। সানি খুন হারর মসজিদ হয়, নোয়াপাড়া ফতরার দইন্দি। এডে হুজুর মসজিদ ওয়াইজ গইত্তো গিয়ে। হুজুরর লই 100 মুলুইও থাকে। বউত জনে ডরে ভয়ে দঅন ন দিতো। এদুন মুলুই হত্তুন ভাত খাবাইবো? আহা। তে ভাত খাইতে বইস্যে। মুলুই উগ্গা লুসুর ফুসুর, লুসুর ফুসুর গরি তরকারি লই দের। তে শের বাংলা হুজুরে তরকারি লই দঅন্নান ফছন্দ ন গইত্তো কিয়া? উরগুমা মানুষ, এদু আন্দাজ ভাত খায়। এতাইন লই দিলে ইবা ফছন্দ ন গরে। ইবা লই দের, তে গিরিস্তি তিয়া চাইর অইয়ে। তার গিরিস্তি হদ্দে, হুজুর, শের বাংলা সাব হুজুর, আঁই এক্কানা বেয়াদবি গইত্তাম মনে হর। হদ্দে ওডা গরি ফেলেছ না। হুজুরে হইত্তারে, মনর ভাব বুঝে। হদ্দে হুজুর, অনরে যেবা লুসুর ফুসুর গরি তরকারি লই দের, ইবা আঁরার মসজিদর ইমাম। তই হদ্দে ইবারে ধরি ন ফারি, ইবা ওয়াবি দেও ন বুঝি, সুন্নি দেও ন বুঝি, মওদুদি দেও ন বুঝি, ইবা অক্কলর লই অক্কল চালানোর বড় কথা। অনে এক্কানা এক্কানা ধরি দিতেন কই, দিবে কি? আদিক্কা হুজুরে বলে, বাঘে গরু দেইলে যেডিল্যা, হুজুরে এডিল্যা ইতার মিক্কা চাইয়ে। চাইয়েরে হদ্দে, হেই, মুলুই, তিয়া, তিয়া, তিয়া। হদ্দে, হ, আশরাফ আলী থানভী কাফের না মুসলমান হ। হ। ইতে বলে গুরি গিরি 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 গিরি। হুজুরে হদ্দে, ওডা আফিন বিহারি কিতাব চোর ধরা খাইয়ে রে, ধরা খাইয়ে। ইতারে তোসুন আবাদ অইতে, ইতারে তরকারি লই দিতে না, ইতে পাক্কা ওয়াবি হদ্দে ওডা। খবরদার, ইমামরে তুঁই ওস্তা মুলুই দে, তুঁই মুতল্লি অইয়েরে ইমাম ন রাখিবে। ফাঁচ-ছ জন মুলুই এক্কানত গরি ইতারে আতির কাদাত দে দেড়িলে ফরীক্ষা দিবে, তই রাখিবে দে। আর নইলে নোয়াজ বেগ্গিন শেষ। ওয়াবির ফিছদি ফরিলি। সালাতুন ইয়া। আইয়ো বাজান, আঁই কি হইর উনো। এবার সর মোবারক বেগ্গুন মাথার উঅর লই, ইতারারে কয়েদি বানাই ফিছদি আত বাঁধি লই যারগই। বিকট আওয়াজ দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। বড় গরি হঅ, নাউজুবিল্লাহ। দেখন নি? ইন হই হই নেরগই। রসুলে পাকর একজন বুড়ো সাহাবা, নাম অইলদে হযরতে যায়েদ বিন আরকম রাদিয়াল্লাহু তাআলা আনহু। এশারর নামাজ কালাম ফরিয়েরে ঘুম যাইতো যাদ্দে, গাঁড়ার আগাদি ট্রাঙ্ক রোডর মইধ্যে দামেস্ক যারগই দে কুফাত্তুন ফুরস্কারর লাই। এই আওয়াজ উনি ঘরত্তুন বাইর আইস্যে, যেত্তে বলে এই আশ্চর্য ঘটনা দেখিলু। অবুক, হতগ্গুন নুরানি সর মোবারক নজর লইয়ে দে। ইন কেন দুঃসাহসী মানুষ, উগ্গুয়া মানুষ 10 জনে মিলি হাডিলে দাইয়েরে যাগই। আর এইউনে এদুগ্গুন নুরানি সর মোবারক হাডিয়েরে মাথার উঅর লই ফেলি দিন হডিল্যা নিষ্ঠুর নির্দয়া। অবুক, ইন হন্নুল্লে, এন হইতে হইতে তেইর এক্কান ঘটনা মনত ফইজ্জে। হযরত সাইয়েদনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর কাছে বউ বউ কাইনতো দে, আল্লাহ রে, 61 কেজির মইধ্যে তোর নবীর আওলাদর গলার উদ্দি ছুরি চলিবো। আর তোর নবীর আওলাদ অলরে জরাই দিয়েরে আবার শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো। আল্লাহ, আঁই বুড়া মানুষ, এ সমত হনো মোকাবেলা গরিত ফাইত্তাম ন। আল্লাহ, আঁই বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুই আঁরে 2 বছর আগে মউত্তান দি ফেলিবি নি আল্লাহ। 59 হিজরিত তুই আঁরে মউত্তান দি ফেলিবি নি আল্লাহ। এইল্লা হই কাইনতে কাইনতে আতিক্কা দোয়া কবুল অইয়ে দে, 59 হিজরির মইধ্যে তেঁই এন্তেকাল অই গিয়ে। সাইয়েদনা আবু হুরায়রা, সাইয়্যিদুর রাবি, বড় গরি হঅ সুবহানাল্লাহ। তে ইবাত্তু মনত ফইজ্জে, আল্লাহ, আবু হুরায়রা কাইন্দে দে, এই ঘটনা অইবো দে না। অবা কিন্তু বেগ্গুন রসুলে পাকর আওলাদ। অবা কিন্তু বেগ্গুন খাতুনে জান্নাতর বাগানর ফুল। বড় গরি হঅ, সুবহানাল্লাহ। তহন তে বলে ফিছদি যাইতে যাইতে হদ্দে, আঁই মনে গইজ্জিলাম দে, পৃথিবীত আশ্চর্যজনক ঘটনা অইয়্যে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? ইতারা জালেম বাদশার জুলুমত্তুন বাঁচিবাল্লাই ফাআরর ভুতর গলইয়্যে দে, 350 বছর এডে আছিল। কুত্তা উদ্দো। এহন ইতারা 350 বছর গাতর ভুতর থাইয়েরে জিন্দা আছিল। কিন্তু ইয়ান আঁই আশ্চর্য মনে গইত্তাম। এন হইয়েরে তে মনে মনে উগ্গা কোরআন শরীফর আয়াত ফরের, আন্না আসহাবাল কাহফি ওয়ার রাকিম। এদ্দুর ফইজ্জন্ত ফইজ্জর বলে, ওই নেজার উঅর থাইয়েরে বাবলি কাটা চুলঅলা, ইবা বলে ঠোঁট লাড়ি লাড়ি ফরদ্দে, কানু মিন আয়াতিনা আজাবা। ও আন্নানার বুড়ো সাহাবা, তুঁই মনে গইত্তা লাইগ্গো দে আসহাবে কাহাফর ঘটনা ইয়ান বড় আশ্চর্য। নয়, নয়, আঁর গান অইয়্যে দে ঘটনা বড় আশ্চর্য। আসহাবে কাহাফর শরীল অক্ষত আছিল, কণ্ঠনালী হাডি ন ফেলায়, শরীলত্তুন সররে জুদা গরি ন ফেলায়। আর আঁর সর মোবারক জুদা গরি ফেলাইয়্যে, কণ্ঠনালী হাডি ফেলাইয়্যে। এহনো ফইজ্জন্ত আঁই উঁশ আক্কল দিয়েরে, সহি সালামতে, বলাগত ফসাহত দিয়েরে, শুদ্ধ গরিয়েরে, আল্লার কোরআন তেলাওয়াত গরি। কানু মিন আয়াতিনা আজাবা। ইয়ান হইয়র ইবা বলে ফিছে ফিছে রওয়ানা গইজ্জে। হদ্দুর গেইয়র হদে, ও আন্নানার বুড়ো সাহাবা, আরেক্কান হইয়ুম না? হঅ। আজাবু কতলি ওয়া হামলি। অনে চঅ, এজিদি অলে আঁরে হাডি ফেলাইয়্যে, আঁর ফুতানিরে হাডি ফেলাইয়্যে, আঁর মুহিব্বিন অলরে হাডি ফেলাইয়্যে, জবিনর মইধ্যে ফেলাই দিবাল্লাই। কিন্তু তুঁই চঅ, আঁরা এহনো ফইজ্জন্ত এজিদি অলর মাথার উদ্দি, মাথার উদ্দি বহন গরি লই যাদ্দে। আজাবু কতলি ওয়া হামলি। এহনো আঁরা এজিদি সৈন্যর মাথার উদ্দি। তইলে ইমাম হোসাইন জিন্দা না মরা? অবা হঅ চাই, জিন্দা না মরা? তইলে শহীদ অল দে জিন্দা। ইয়ান কোরআন শরীফত আছে দে থিওরি। আর প্র্যাকটিক্যাল অইয়্যে দে ইমাম হোসাইন। সুবহানাল্লাহ, সুবহানাল্লাহ। প্র্যাকটিক্যাল অইয়্যে দে ইমাম হোসাইন। ইমাম হোসাইন। হতা হঅর। ইবা হদ্দে আল্লাহ, বয়স তো 95 বছর অইয়্যে। আর বাড়ি ঘর যাইতাম ন, বউফোয়ার মহব্বত রাইত্তাম ন, ভিডা বাড়ির মহব্বত রাইত্তাম ন। রসুলে পাকর আওলাদর মহব্বত যুদি আঁই দুনিয়াত্তুন বিদায় লই ফেলাইত ফারি, তইলে হালিয়া তারার লয় আল্লাহ হাশর নশর অইবো। আঁই ইনুর লয় যাইয়ুম বই, এজিদি অলে হডিল্লে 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 গরি বেইজ্জত গরি বেগ্গিন আঁই চাইয়ুম চোখ দিয়েরে। আঁই জানি দি হালিয়া কিয়ামতর মাঠত রসুল বলে মকামে মাহমুদর বিচারপতি বনিবো। এই সমত রসুল বিচারত বইয়েরে ট্রাইব্যুনাল গঠন গরিবো দে হয়েক্কান বিচার গরিবার লাই। এডের মইধ্যে এক্কান বিচার অইবো দে এজিদর বিচার। এন সমত ইমাম হোসাইনর পক্ষে রাজসাক্ষী তোয়াইলে হনে দিবো? আঁই আনা বেগ্গিন চোগে দেখির, আঁই আরহানত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁই চোগে দেখিলাম। হায় হায়, আঁই চোগে দেখিলাম। লই যারগই। ইবা যারগই। এনে হদ্দুর গেইয়র, রাইত 12টার দিকে অইয়্যে। সাদি 20-50 জন মানুষ এই বিরাট কাফেলা ইবারে আটকাই ফেলি। ওবা, তোঁয়ারা হডে যাইবা? হদে কিল্লাই? হদে ফুছার লইদ্দে রে। হদে না, সরো, সরো, ফঁতত্তুন সরো। দেইক্কো না হদুগুন হাডিয়েরে লই আইস্যি, বাকি তোঁয়ারারেও হাডিয়েরে নিলে তুলি লইয়ুম। হদে ওবা, তোঁয়ারা গেছে হাডইন্যা ফাডি কে? কি হইতাম চাইর উনো না। যাইবা দে হডে? হদে দামাস্কাস যাইয়ুম। কিল্লাই? মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইয়ুম। এই মাথা ইন উগ্গা উগ্গা দিয়েরে। নাউজুবিল্লাহ। হদে আইচ্ছা, ফুরস্কার অইলে হালিয়া যাইয়ো। আজিয়া রাইত্তান অদ্দক আছে দে। আঁর ইয়ানদি অবস্থান গরো। আঁই উগ্গা মোটা অঙ্কে ফুরস্কার দিয়ুম। হদে ইবা হদ্দুর অইবো? হদে এবার এমন অইবো দে 83,000 দিনার। ক হাজার? হদে 83,000 দিনার অইবো এবার এমন। এবং এইউন ঘুষর ফইসা ন, সুদর ফইসা ন, সারা জিন্দেগি ভর ফরিশ্রম গরিয়েরে 1 আনা 2 আনা গরি হামাই দে, 83,000 জমি গেইয়ে দে, বেগ্গুন হালাল রুজি, বড় গরি হঅ সুবহানাল্লাহ। এই টিঁয়াউন দি ফেলাইয়ুম, ধরো। ওমা চাইদে নে গাট্টি উদ্দা আনিয়েরে দি ফেলাইয়ুম। কিরে বা, তুই হনো কথাবার্তা ছাড়া এদুন টিঁয়া দিলে দে? হদে টিঁয়া দি ফেলান আছে, দি ফেলাই। এলা কথাবার্তা হও। অ কি? হদে কির বিনিময়ে তুই টিঁয়া দিলে? হদে ওই বাবিলে খাড়া চুল লইয়ে হল্লা ইবে, আজিয়া রাইত্তানল্লাই আঁরে আমানত দিবে, সকালে সূর্য উডিলে তোঁয়ারারে দি ফেলাইয়ুম। এই হতাল্লাই তোঁয়ারারে এদুন টিঁয়া দিলাম। ইতারা উগ্গোর উগ্গো হদে ঠিক আছে তো, আঁরা ফজরত হারি লইত যাইয়ুম। দঅ, লই যও। দি। আর কিছু দিবেন না? দিয়ুম। হদে ওই উগ্গো মরদ ফোয়া ফিছদি বাঁধি আইন্যু দে, আর হদুগুন মাইয়াফোয়া ফিছদি বাঁধি আইন্যু দে। এইউন বেগ্গুনরে আজিয়া রাইত্তানল্লাই বান ছাড়ি দিও, তারা এক্কানা আরামে আরাম গরক, এইয়ান চাইদ্দে আর কিছু ন। হদে তোঁয়ারা তো ছাড়ি দিও চাই। সুযোগ ফাইয়্যি, নিজর আতে বেগ্গুনর বান খুলি দি, বড় গরি হঅ, সুবহানাল্লাহ। এলা, তোঁয়ারা এন্দে অবস্থান গরো, আমা, আওলাদে রসুল মাইয়াফোয়া। অনরা, অনরার মোহরেম হযরত জয়নুল আবেদিনরে লইয়েরে এই হামরানর মইধ্যে আজিয়া রাইত হাডো। তই আঁই এক্কান সওরি গইজ্জুম, আঁরে আর বিরক্ত ন গরিবেন। এন হইয়েরে গলা লইয়্যি, বড় গরি ফানি লইয়্যি, জাম লইয়্যি। সৈয়দনা হুসাইনর সের মোবারকরে এডেদি এডেদি রক্ত বাইজ্জে দে, মেডি বাইজ্জে they in ধুই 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 ধুইয়েরে ফরিষ্কার গইল্যো, মাথারে সুন্দর গরি ফিসমিক্কা আঁচড়াই দিলো। আল্লাহ, দাড়ি মোবারক বেগ্গিন আঁচড়াই দিল। এডেদি রক্ত থানা থানা বাজি রইয়ে দে, ইন বেগ্গিন ধুই ধাইয়েরে ফরিষ্কার গরিয়েরে, যেত্তে বলে বর্তনর রাকের সাদা কফন ফরাইয়েরে, তই মাইয়াফোয়ারে হদ্দে, ও ফাদুরি, তুঁই এহনো কলমা ন ফরো, তুঁই কিল্লা আঁর ভাইয়রে এদুগুন টিঁয়া দি খরিদ গরি লইয়েরে সাজাইতা লাইগ্যো যে, আর কলমা ফইজ্জে দে, গালত দাড়ি রাইক্যে দে, মাথাত টুপি দিয়ে দে, আজানে কামত দে দে, ইতারা আঁর ভাইয়রে, ভাইয়র আওলাদরে নির্মম ভাবে হত্যা গরি দিয়ে। তুঁই কিল্লাই আদর গরর এক্কানা বুঝাই হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। হদে মা, আজিয়াত্তুন এক সপ্তাহ আগলত গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে, আফসিয়াব, দেবালে, মানুষর কণ্ঠ দিয়েরে, "আয় হুসাইন, আয় হুসাইন, আয় হুসাইন" হই হই হাঁদের দে। ওমা, আঁই আশ্চর্য অই গেলাম দে। আঁই মালিকল্লা ন হাঁদের। ইবে হন হুসাইনল্লা হাঁদের দে? এই হুসাইনরে হন মায়ে গর্ভধারণ গইজ্জে দে, হন মায়ে দুধ হাবাইয়ে দে, হন বাফে জন্ম দিয়ে দে, হন বুজুর্গই নাম রাখিয়েরে দোয়া গইজ্জেল দে, আল্লাহ, আঁই যুদি এই হুসাইনরে হনোদিন ফাই, জীবনর হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা। আমা, এই হুসাইন ইবেল্লা হাইন্দে দে। এহন চঅ, আঁরে গাছে ন হাঁদের, বাঁশে ন হাঁদের, গির্জায় ন হাঁদের, ফাত্তরে ন হাঁদের, দেওয়ালে ন হাঁদের। এতাল্লাই এই হুসাইন ইবারে আঁই ফাইয়েরে খুশি অই দি। আল্লাহ, 83,000 দিনার বড় হতা ন, হুসাইনর নজর, চেহারান এক নজর বড় অই আল্লাহ। তুলি রাইক্যি। তুলি বলে চার। মারে মা, যত চার এত গম লার, যত চার এত গম লার। সুবহানাল্লাহ হঅ না। কিয়া, আওলাদে রসুল তো, ইতারার চেহারার ভিতরে এক্কান রৌনক থাকে। ইয়ান দিয়েরে মাইনষে রুহ টানে। সুবহানাল্লাহ। দেন আঁর মুর্শিদে করিম যেত্তে স্টেজত বইয়ে, জামিয়ার মাঠত, লক্ষ লক্ষ মানুষ আর এক্কে এক্কে চায় না? ইয়ান আওলাদে রসুলর খুসুসিয়ত। ইয়ান অইলদে আওলাদে রসুলর খুসুসিয়ত। চার বলে, চাতে চাতে আতিক্কা বাড্ডদি আওয়াজ উনুদ্দে, একজন নয়, দুইজন নয়, 1000 মাইয়াফোয়া হাঁদের দে, ফুরুল আব্দুল্লাহ, ফুত ফুত গরি হাঁদের দে 1000 মাইয়াফুয়া অইবো, একজন দুইজন ন। হাঁইনতে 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 গির্জার ভিতরে যেত্তে গলি গিয়ে গই, দেহা যার দে ইন মাইয়াফুয়া ন, বেগ্গুন গুন্নি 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 ফক্কি, কিন্তু মানুষর কণ্ঠে হাঁদের, বড় মিক্কা উগ্গা ফক্কি বলে। হঠাৎ গরি ইমাম হোসাইনর চেহারাত বইয়েরে বেড়া গরি হদ্দে, ফুল্লে ফুত, অ হোসাইন, চোখ দুনুয়া খুলি একবার চ না, হন আইস্যি দে? অ ফুত, তোঁয়ার কইল্লার টুরা মা মদিনা শরীফত্তুন আইস্যি দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। অ হোসাইন, অ ফুত, একবার অইলেও চোখ দুনুয়া খুলি আম্মা জানরে চ না। আঁই তোঁয়ারে চাইবাল্লা আইস্যি দে ফুত। ঠোঁটর মইধ্যে বলে হাজার হাজার চুমা দের দে। বড় গরি হঅ সুবহানাল্লাহ। বেট্টা অই ফরিল হোসাইন। আওয়াজ নাই। মা জানে অনেকক্ষণ চুমা খাই, ফুল্লে ফুত, হই হই হাঁদি হাঁদি যাতে গই হদ্দে, ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইয়িল। অ ফুত, 2.5 বছর তোঁয়ারে অঙ্গ চুয়াই খাবাই দে সার্থক অইয়িল। হালিয়া কিয়ামতর মাঠত, অ হোসাইন, তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। ঢলে বেগিয়ে গই। অ মা, মরতফুয়ার কণ্ঠ দি হাঁদের দে হাজার হাজার। আইয়েরে গলই দে, দেখে দে বেগ্গুন ফক্কি, কণ্ঠ দিয়ে দে মৌলা আলী শেরে খুদার। আল্লাহ, ফক্কি উগ্গা এডিল্লা চেহারা মোবারক গরে ফইদ্দিয়েরে বেড়াই ধরি, ঠোঁটর চুম দি হদ্দে, ফুত, ফুল্লে ফুত, হন আইস্যি, চোখ দুনুয়া খুলি চ, তোঁয়ার আব্বা মৌলা আলী শেরে খুদা আইস্যি দে। অ ফুত, তোঁয়ার আম্মা জান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাই মদিনা শরীফত্তুন আইস্যে। আঁই মৌলা আলী তোঁয়ার আব্বা, তোঁয়ার ডাকদি নজফত্তুন আইস্যি দে। অ ফুত, কিয়ামত ফইজ্জন্ত তোঁয়ারারে বুকুত লইবাল্লাই খোদায় আঁরে আগে ভাগে আনিয়েরে এই নজফর জমিনত শুয়াই রাইক্যে। অ ফুত, তোঁয়ার বাপ বনিত ফারছি দে আঁই বড় খোয়াইল্লা। কিয়ামতর মাঠত অ ফুত তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। তুঁই সৈয়দুশ শুহাদা, বড় গরি হঅ সুবহানাল্লাহ। ইবা গেল গই দল, ফজরর আজান দিবার টাইমর আই, আতিক্কা আরেক দল গলইয়ে দে বলে, কয়েক হাজার কণ্ঠ আঁর নুরুন নবীর, এনে গল্লি মত্তর বলে, বেগ্গুন চাইরোদি ঘুরি ঘুরি ঠোঁট বেড়াই বেড়াই চুম দের। আতিক্কা চেহারারে বেড়াই ধরি গুজরি হাঁদি উইট্টে, নাতি রে, কইল্লার টুরা নাতি, হন আইস্যি, চোখ দুনুয়া খুলি চ, তোঁয়ার নানা জান রসুল সোনার মদিনাত্তুন আইস্যি দে। এবার চ, তোঁয়ার আম্মা জান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো, তোঁয়ার আব্বা জান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। আর আঁই তোঁয়ারে বেড়াই ধইজ্জি দে চোখ খুলন ফরিবো। আঁই তুঁই গুস্সা দে এডিল্লা হনো আচরণ ন গরি। নানা জানলে ময়দানে কারবালাত যে সমত তোঁয়ারে শহীদ গরি দিয়ে, এই সমত তোঁয়ার সর মোবারক আঁই বেগ্গুনর আদি বুকুত লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে। আঁর দাড়ি মোবারক লাল অই গিয়ে দে, আঁর চুল মোবারক লাল অই গিয়ে দে তোঁয়ার রক্ত। ওরে তোঁয়ার নানি উম্মে সালামা বেগ্গিন দেইক্যে। আল্লাহু আকবার। উম্মে সালামা, হুজুরর বিবি, ইবা 61 হিজরি ফইজ্জন্ত বাঁচি আছিল। ইবা বলে দেবালর এলান দিয়ে দে, আতিক্কা ঘুম আইস্যে। ঘুমর মাঝে দেখের দে, আর রসুল পাক বেশি বেশি হাঁদের, দাড়ি মোবারক লাল অই গিয়ে রক্ত, চেহারা লাল অই গিয়ে, ফুছার লইল, ইয়া রাসূলুল্লাহ, অবু হনে এডিল্লা গরি হাঁইদ্দে গেলাইগ্গুন? মেশকাত শরীফর হাদিস, রসুলে হদ্দে, شهدت قتل الحسين آنفا। ও বিবি, আঁই তো মদিনা শরীফ ন আছিলাম, আঁই কারবালার মাঠত্তুন উডি আইতে, আঁর কইল্লার টুরা হুসাইনরে এহন এহন শহীদ গরি দিয়ে দে, আঁই কইল্লাত লই বেড়াই ধরি গরি খাইলাম নে। বড় গরি হঅ সুবহানাল্লাহ। আল্লার রসুল মদিনা শরীফ যাইত ফারে না? মদিনা শরীফত্তুন কারবালা যাইত ফারে না? আওলাদর তারিফ চলিলে চন্দনা আইত ন ফারে না? বাধা আছে না হনো? এডিল্যা কারবালারে বয়ান গইত্যে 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 কেনগরি এজিদ মরিলো, এজিদর মৃত্যুর শাস্তি হডিল্যা অইলো, ইয়ার ফরে হারা হারা বেয়াদবি গইজ্যিল, ওবায়দুল্লাহ বিন জিয়াদ হডিল্যা শাস্তি অইল, 6 দিনে অহনো কারবালা ফুরাইতো ন। তবে যেদ্দুর উইন্যো, এদ্দুর ভুতর বুঝো, ইমাম হোসাইন জিন্দা। হনে ইমাম হোসাইন জিন্দা দে, এহনো যে আইয়্যে, ইয়ানর এক্কান দলিল পেশ গরি ওয়াজ শেষ গইজ্যুম। সুন্দরীলাল মাহাজন, কি নাম হইলাম? সুন্দরীলাল মাহাজন, মাহাজন। তো মাহাজন মানি সুদ মুদ খাই দে এরি হিন্দু অলর ভিতরে। ইনরে মাহাজন হয়। এত মাহাজন মুসলমান ফারা তোয়াইলে গন্ডায় গন্ডায় ফাইবে। তে মাহাজনে ইবা হদ্দে, বউত মন্দিরত গেলাম, উগ্গা ফোয়াছা ন ফাই। তে আঁত্তালা হদ্দে, আঁরার ধর্ম সইত্য ন, ইসলাম ধর্ম সইত্য। ইসলাম ধর্মর ভিতরে এন উগ্গা মনীষী আছে, যিবা সৈয়দুশ শুহাদা। আল্লাহ, আল্লাহ, আঁই ইমাম হোসাইনর মহব্বতত 1 তারিখ অইতে 10 তারিখ মহরম মাসত শরবত বানাই বানাই মুসলমানর মুলুদি ফাতিয়া দিয়াইয়ুম, মুসলমানরে খাবাইয়ুম। আল্লাহ, তোত্তু দয়া লাইলে আঁরে ফুজ্জি দান গরিস। সুন্দরীলাল মাহাজন। কিতাবর নাম সওয়ানেহে কারবালা। সওয়ানেহে। সাইদা বাপ, এ হাম গরনর ওয়ারে ওয়ারে ইতার বউ গর্ভধারণ গইজ্যে। তো গর্ভধারণ গইজ্যে, এই ফেডর ভুতরে ইবা লালন ফালন, লালন ফালন অতে অতে সময় যেত্তে ফুরাইয়্যে, ইবা দুনিয়াত আইস্যে। আইস্যে দে মরদ ফোয়া ন, উগ্গা মাইয়াফোয়া। কি ফোয়া? তে দুনিয়াত ফোয়াছা আইলে ন কাঁদে? ওয়া, ওয়া, ন কাঁদে? কিল্লাই দুঃখ দে কাঁদে দে ন। আজি এগ্গুয়া মসলা কিয়া লেক্কি? ফোয়াছা অইলে মত্তর ধাত্রী মাত্তর বুকুত লই ফেলান ফরিবো। আর নইলে শতানে আইয়েরে বলে সাইড দি বেরি দিয়ে। শতানে রিঅ্যাকশন গলাই দে দে। তো দুঃখ দে সমত ওয়া, ওয়া, ওয়া কাঁদে। তাইলে ধাত্রী মাত্তর উচিত ফোয়া জমিনত ফরনর ওয়ারে ওয়ারে বুকুত লই ফেলন। ইয়া ধাত্রী মা কমার্শিয়াল অই গিয়ে। মাইয়াফোয়া দেইলে ঠেলি দে। মরদফোয়া দেইলে টানি লয়। শাড়ি এক্কান খোয়াইশ্যে মিক্কা ফাইবার লাই। মাইয়াফোয়ারে মাইয়াফোয়া দেইন ন ফারে কেন যাগ্গো। এই চঅ, মাইয়াফোয়া ইবা বলে ন কাঁদের। ইবা উগ্গুয়া শব্দ হঅর। বলাগত ফসা হদ্দি। 60 বছইজ্জা বুড়া মাইনষে যেডিল্লা শুদ্ধ গরি হঅর, এডিল্লা গরি হদ্দে। I Hussain, I Hussain, I Hussain, I Hussain. বেগ্গুন বলে আশ্চর্য, কিরে? আঁরার ঘরত দি মাইয়াফোয়া উগ্গুয়া আইল দি। ইবা এত সুন্দর গরি মাইনষর ফোয়া ওয়া গরি কাঁদিতো ন জানে। আর ইবা এত সুন্দর জিকির কেনে গরি জানে? I Hussain. এ দুরুতে ইবা বড় অতে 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 12 বছর জিন। চন্দ্র সূর্য ন দেখে। বিধর্মীর ঘরর মাইয়াফোয়া। তে বাদশা মারা গিয়ে, বাদশার ফোয়া বাদশা অইয়্যে। তে বাদশার উজির নাজির অলে হদ্দে, অদা, অনে চাইলে আর উগ্গুয়া বাদশার মাইয়াফোয়া বিয়া গরিত ফারিবেন। হদ্দে, হদ্দে আঁরা হইদ্দে, অনর রাইজ্যর মাঝে ভাইগ্য লক্ষ্মী ধরিবার লাই এন উগ্গুয়া মাইয়াফোয়া আছে দে, লক্ষ্মী মাইয়াফোয়া। চন্দ্র সূর্য ন দেখে, সুন্দরীলাল মাহাজনর ঘরত। ইতার মিক্কা ন চাই, মাইয়াফোয়ার মিক্কা চাইয়েরে রাইজ্যর রানী বানাই ফেলা, তইলে তুই সুখে চলিবি। কিল্লা আদব, হসর বুইজ্জা তাইলে, আদব তাইলে, ইন লক্ষ্মী মাইয়াফোয়া তো। সাদি, বাদশা ইতারার হতা রাখি মারে হদ্দে, মা, তুঁই এক্কিনি যঅ, সুন্দরীলাল মাহাজনরে হঅ আঁরে মাইয়াফোয়া দিবার লাই। যাইয়েরে প্রস্তাব দি মাত্র সুন্দরীলাল মাহাজন গরম অই গিয়ে। না, অনে বাদশা অইত ফারন, রানী অইত ফারন, অনর ঘরত আঁর মাইয়াফোয়া দিতাম ন। ইয়া, মেডি ফাডি গলিবার ডইল্যা নয়। ফজায় কেনে বাদশারে মাইয়াফোয়া ন দে। ঘরত যাই হদ্দে, ফুত, তোল্লাই বলে বেইজ্জত অইলাম জীবনে যিয়ান ন অই। এই সুন্দরীলাল মাহাজনর মাইয়াফোয়া হডে বিয়া দে? জামাইর হল্লা, মাইয়াফোয়ার হল্লা। দুনুয়া হাডি আনিবি, বালটি ভরি রক্ত আনিবি, আঁই ঠেং ধুইয়ুম। বাদশায় প্রস্তুতি লই ফেলি। এহন কেনে কেনে পার্শ্ববর্তী আরেগ্গুয়া বিধর্মী ফোয়া, ভালা ফোয়া, চরিত্র ভালা, ইমান নাই, ইমান ন থাইলে নাই দিয়েরি। চরিত্র ভালা আছে দে এইল্লা তো নাই নিয়ে। ফোয়াগ্গুয়া লই কেনে বিয়া অই গিয়ে। বিয়া অইয়্যে, তারারে তানজান ফালকি লইয়েরে নেরগুই। তই গলাচিবা, ওবা দুয়া ফাআরর মাঝেদি রাস্তা হাডি নিলে ইবারে আঁরা গলাচিবা হই দি ন। এই গলাচিবা দি নেতে ওই বাদশার সৈন্য অলে ঘিরি ফালকি ফেলাই, তানজান ফেলাই, হাঁড় অল বেগ্গুন ধাই গিয়ে গই। শুধুমাত্র তারা দুইজন, এই দুইজনরে ফিচ্ছাতি বাঁধি ফাআরর ভিতর লই গিয়ে গই। এহন হাডি ফেলাইবো। এবার জামাইয়ে বউ যে চার, বউ জামাই যে চার। মাইয়াফোয়ায় হদ্দে, জীবনে হনোদিন বেগানা ফুরুষ ন দেখি। আজিয়া দে তুঁই আঁর জামাই, আঁই চোখ ভরি চাইয়ুম। ফোয়া ইবা হদ্দে, আঁই বেগানা মাইয়াফোয়া ন দেখি। তুঁই যাত্তার বিবি অই গিয়্যো, চোখ ভরি চাইয়ুম। উগ্গুয়ারে উগ্গুয়া মহব্বত গরদ্দে চোখ ভরি চার। বড় গরি হও সুবহানাল্লাহ। ইতারা হাডি ফেলাইবো। বালটি টালটি জোগাড় গইজ্জে রক্ত লইবার লাই। এন সমত মাইয়াফোয়া ইবা হদ্দে, হুসাইন, আঁই মার ফেডত আইস্যি দে হুসাইনর নামে, দুনিয়াত আইয়েরে আল্লাহ ন হই, ভগবান ন হই, খোদা ন হই, ঈশ্বর ন হই, শুধুমাত্র জিকির গইজ্জি দে, আই হুসাইন, I Hussain, ও হুসাইন, অনে তো জিন্দা হুসাইন, এই আঁরারে এডিল্লা হাডি ফেলাইলি, হুসাইনর নামর বরকত আর কি ফাইলাম? এন হইতে ন হইতে বলে তলোয়ার এক্কান আইস্যে দে, মানুষজন ছাড়া জঙ্গলরে ফর গরি ফেলাইয়ে। তলোয়ার ইয়ানে ডানে বামে, ডানে বামে কোবার দে, হাইট্টি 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 বাদশার সৈন্য বেগ্গুন হাডিয়েরে বিছাই ফেলাইয়ে। এলা তলোয়ার ইয়ান যাই মাইয়াফোয়া ইবার মাথার উদ্দি থিয়াইয়ে। এনে ধইজ্জে। ফরিচার দিন দি লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই ফিটির লইয়া ইয়ান হাততলে লেখা আছে, শাহে মুর্দা শেরে ওয়াজদা কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী সাইফা ইল্লা জুলফকার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, হাবিবাল্লাহ আলাইকুম। আরে, আরে, আরে। ইয়ান তো ইমাম হুসাইনর তলোয়ার, যিয়ান লইয়েরে কারবালাত যুদ্ধ গইজ্জিল। ইয়ান তো মাওলা আলী শেরে খোদার তলোয়ার, যিয়ান দিয়েরে খাইবরর যুদ্ধত কচু কাটনি কাইট্টিল দে, লামকানর খোদায় জুলফিকার বুলি হইয়ে দে। সুবহানাল্লাহ। স্বামীরে হদ্দে, স্বামী, তুঁইও দুনিয়াত্তুন গেলে গই, আঁইও গেলাম গই। আঁরা দুনোজনরে নতুন জীবন দান গইজ্জে দে তলোয়ার ইয়ানে। সুতরাং তুঁই তোঁয়ার বরত ন যাইয়ো, আঁই আঁর বরত যাইতাম। কলমা ফরি দুনোজন মুসলমান অই নতুন গরি এক্কান সংসার গরি গেছে। ইমাম হুসাইন এহনো জিন্দা আছে না নাই? আছে। ঠেকাত বাজিলে আইত ফারে না? এতাল্লাই দ্বিধাদ্বন্দ্ব বাদ দি, ভাই বেরাদর বেগ্গুনে ভিরি, আড়াইল্লা ফাড়াইল্লা সংগঠনর বেগ্গুনে ভিরি, এই মাহফিল্লান তাজা রাখিবা। ঠাঁডার বিজলি মইত্যা ন, কারেন্টত বাজি মইত্যা ন, বাড়ি ঘরর অভাব অইতো ন। ভিডার মইধ্যে সোনার ঘর, সোনার বাড়ি অইবো। ও, ইজ্জত উম্মতে চলিত ফারিবা। মত্তর সময় ইমানর গ্যারান্টি লইয়েরে যাইবা। মত্তর সময় শহীদর দরজা লইয়েরে যাইবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! ঈদে মিলাদুন নবী! আবাজান, ওয়াইজ আরেক্কান গরি আইস্যি দি। বল ফরি গিয়ে দে, ন ফারির দে আর, বয়স ন ন, 63 চলের। তো তারফরও দুইয়ান টানির দি, বল ফরি গিয়ে গই। ক্লাস গরন ফরে সকালে, আজিয়া সারাদিন এক্কানা রেস্ট লই ন ফারি। ওই আজিয়া মাদ্রাসাত অনুষ্ঠান টনুষ্ঠান আছিল তো, বেগ্গিন সামাইলতাম যাইয়েরে। বা এবার সোজা জঙ্গবন্ধু রাঙ্গুনিয়া। সকালে ক্লাস গইজ্জুম, শহরত বাসা থাকিলেও থাই ন ফারি। তই আঁই অনরারে অন্তরত্তুন দোয়া গরির, অনরাও আঁরারে দোয়া গরিবান। এদুক্কুন সুন্নি চন্দনাইশর জবিনত আঁরার রাঙ্গামাটিরে ফঅর গইজ্জে দে চন্দনাইশা সুন্নি অলে, এই যত উর্মিক্কা ফাআরত যাইবে বেগ্গুন চন্দনাইশা সুন্নি। আর নইলে জিয়া রহমানে যেদ্দুগুন জারগো তুলি দিয়ে এডে, এতদিন ওয়াবি ফারা বানাই ফেলাইতো চন্দনাইশা নইলে। ইয়া নবী হঅ চাই, ইয়া নবী। شفیع المذنبین میرے آقا، میں غلام مصطفیٰ ہوں، میری عظمتیں نہ پوچھو، مجھے دیکھ کر جہنم کو بھی آ گیا پسینہ۔ نبی سلام، یا رسول سلام، یا حبیب سلام علیکہ۔ حبیب سیدی یا رسول اللہ، یا رحمۃ للعالمین میرے آقا، حکم ہو روضہ پہ جائیں، باادب سر کو جھکائیں، حال دل آپ کو سنائیں، عمر بھر واپس نہ آئیں۔ یا نبی، یا رسول سلام، یا حبیب سلام علیکہ، صلوات اللہ۔ غوث خواجہ اور ردا اور غوث منجھبھنڈار، چرپیر سرکوٹی، آقا طیب شاہ مرشدی حضرت قبلہ طاہر صابر شاہ، اعلیٰ حضرت صدر الفضل اور غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، اس پیر طریقت پہ لاکھوں سلام۔ مصطفیٰ جان رحمت، شمع بزم ہدایت پہ لاکھوں سلام۔ سیدہ طاہرہ، طیبہ طاہرہ، یعنی بنی خاتون جنت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ اے خدا کی لاڈلے پیارے رسول، سلام عزیزانہ ہو قبول۔ مدینہ کے ساتھ ہزاروں سلام، مدینہ کے ساتھ، مدینہ کے ساتھ، مدینہ کے ساتھ سلام۔ সভাপতি সাব হডে? কিছু ন হইবো? আচ্ছা, অনরারে বউত হষ্ট দি, বেশি রাইত বাজি, 2টা বাজি যারগই। এক্কানা, আঁরার মুরব্বি অল, এডে কি অনরা দি তবরুক দিবেন না? হতে দিবা দিন। অবু, তাড়াতাড়ি দি ফেলো না। আঁই এত মনোযোগ দিতে যাব না। ফিছত্তুন দিবে, মাঝত্তুন দিবে, আগত্তুন দিবে। তিন ভাগ গরি ঢুকো। আচ্ছা, অনরা তো আল্লাহর হুকুম অইলে সামান্য তবরুক ফাইবেন। কিন্তু কবরত আছে দে আঁরার মুরব্বি অল, ইতারারও তবরুক দঅনর দরকার আছে না নাই? এতাল্লাই মেহেরবানি গরি এচন, একবার সূরা ফাতিহা, তিনবার কুলহু আল্লাহ ফইল্লি, তিনবার দরুদ শরীফ ফইল্লি, উনো, বরাবর এক খতম কোরআন শরীফর সওয়াব বলে একজনর পক্ষত্তুন আদায় অইবো। এতাল্লাই মুরব্বি অলরে সওয়াব দিবার উদ্দেশ্যে একবার সূরা ফাতিহা ফরো। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল লাযিনা আন'আমতা আলাইহিম, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন। আমিন। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদুন, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। اللهم صل على سيدنا شفيعنا مولانا ملجأنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل وسلم وبارك عليه. اللهم آمين. এক্কানা বড় গরি আমিন হইবেন। الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ পাক, আঁই গুনাহগার, নাহাজ্জার, নাচিজ, নালায়েক। আল্লাহ রে, আঁর বেবাকে হতুগুলা আলেম ওলামা পাঁচ ওয়াক্ত নামাজ জামাতে ফরে এবং ফরায়। ও আল্লাহ, সামনে বউত মুরব্বি অল বই দে সাদা দাড়ি মোবারক। আল্লাহ, সাদা দাড়ি মোবারক দেইলে বলে তোঁয়াত্তে শরম লাগে। এডিল্যা মুরব্বি অল লই, নওজোয়ান ভাই অল লই, আঁর গুরা গুরা আদরর বাচ্চা অল লই, পর্দার আড়ালে চতুর্পাশে আঁর নেককার মা বইন অল আট্টাইয়্যে দে। আল্লাহ, বেয়াগ্গুন লই এই মাহফিলত মিলাদ কিয়াম দরুদ সালামর ফরে, তবরুকাত বিতরণর ফরে, আঁই গুনাহগার আট্টানি, আল্লাহ, আঁরা বেয়াগ্গুনর দোয়া ফরিয়াদরে কবুল আর মঞ্জুর গরো। আল্লাহ, ইন বেয়াগ্গুনর সওয়াব, আঁরা বেয়াগ্গুনর পক্ষত্তুন, হাজেরানে মজলিসর পক্ষত্তুন, এন্তেজামিয়া কমিটির পক্ষত্তুন, আল্লাহ, তোঁয়ার পেয়ারা মাহবুবর নুরানি রওজায়ে পাকত বকশিশ গরি দঅ। খাস গরি আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, আসহাবে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বকশিশ গরি দঅ। আল্লাহ রে, যারার নামে দোয়া গইল্লে কবুল অয়, শুহাদায়ে বদর, শুহাদায়ে উহুদ, শুহাদায়ে কারবালার আরওয়াহে পাকত বকশিশ গরো। আল্লাহ, 6 মাসর দুধর বাচ্চা সাইয়েদেনা আলী আসগর, হযরতে ইমাম আলী আকবর, হযরতে ইমাম হুসাইন, আল্লাহ, ইন বেয়াগ্গুনর আরওয়াহে পাকত বকশিশ গরো। খোদাওয়ান্দে করিম, পাঞ্জাতনে পাক শরীফর আরওয়াহে পাকত বকশিশ গরো। আল্লাহ রে, জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবে তাবেইন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখিরিনর আরওয়াহে পাকত বকশিশ ফরমা। আল্লাহ, আল্লাহ, ইন বেয়াগ্গুনর সওয়াব হুজুর গাউসে পাক সাইয়েদেনা আব্দুল কাদের জিলানী আল হাসানি ওয়াল হুসাইনি সাইয়্যিদুল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহুর আরওয়াহে পাকত বকশিশ। আল্লাহ, খাজায়ে খাজগান, গরিবে নওয়াজ, আতায়ে রসুল, খাজা মুঈনুদ্দিন চিশতি আজমেরি সঞ্জরি আলাইহির রহমতর আরওয়াহে পাকত বকশিশ। আল্লাহ, ইন বেয়াগ্গুনর সওয়াব খোদাওয়ান্দে করিম, আল্লাহ রে, খাজায়ে খাজগান, খলিফায়ে শাহে জিলান, 30 পারা মজমুআয়ে সালাতে রসুল লিখ্যে দে হযরত আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহুর পাকত বকশিশ। কুতুবুল আউলিয়া বানি জামিয়া হুজুর সাইয়্যিদ আহমদ শাহ শ্রীবুটি রাদিয়াল্লাহু তাআলা আনহু, মুর্শিদানা মুর্শিদে বরহক, আওলাদে রসুল হুজুর আল্লামা সৈয়দ মুহাম্মদ তৈয়ব শাহ কিবলায়ে কাবার আরওয়াহে পাকত বকশিশ। আল্লাহ রে, মাইজভান্ডার দরবার শরীফ যেতুগুন আল্লাহ রে মকবুল ওলি অল আরাম গরের, বেয়াগ্গুনর আরওয়াহে পাকত বকশিশ। আল্লাহ, যত পীর মুর্শিদ অল, শেখ অল আছে, নাম জানা অজানা, হক্কানে রব্বানে করিম মুর্শিদের রুহ পাকে বখশিশ। আল্লাহ গাজী দ্বীনে মিল্লত ইমাম শেরে বাংলা কেবলায়ে কাবার রুহ পাকে বখশিশ। আল্লাহ আল্লামা ফুরকান সাহেব হুজুর কেবলা মুহাদ্দিসে জামানর রুহ পাকে বখশিশ। আল্লাহ শেরে মিল্লত মুফতি ওবায়দুল্লাহ নঈমী রহমতুল্লাহ আলাইহির রুহ পাকে বখশিশ। আল্লাহ উস্তাদ আল মুকাররম আল্লামা আব্দুল হামিদ শাহ সাহেব কেবলার রুহ পাকে বখশিশ। আল্লাহ বুলবুলে চাটগাম আল্লামা নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহির রুহ পাকে বখশিশ। আল্লাহ আঁরা বেয়াগ্গুনর সমস্ত উলামায়ে আহলে সুন্নতর রুহ পাকে বখশিশ। আল্লাহ আঁরা বেয়াগ্গুনর হইলজার টুরা মেহেরবান মা, বাপ, দাদা, দাদি, ভাই, বোন, নানা, নানি, আহলে রিশতেদার, খাস বেরাদর, মাই মুরব্বি, যারা যেড়ে যেড়ে আরাম গরে, আল্লাহ প্রত্যেকর কবরে কবরে বখশিশ ফরমা। আল্লাহ প্রত্যেকর কবররে জান্নাতর বাগান গরি দঅ, জান্নাতর আরাম আয়েশ দান গরি দঅ। আল্লাহ বেয়াগ্গুনরে জান্নাতর নাজ নিয়ামত দান গরি দঅ। আল্লাহ আহলে কুবুর অলর উসিলায় আল্লাহ আঁরার গুনাহে কবিরা সগিরা মাফ গরি দঅ। আল্লাহ জটিল কঠিন বেরাম থাইলে শেফা গরি দঅ। আল্লাহ আঁরা বেয়াগ্গুনরে ধন দৌলতে বাড়াই দঅ, ওসমানী দৌলত দান গরি দঅ, ভিডে বাড়ি সোনার ঘর সোনার বাড়ি গরি দঅ। আল্লাহ ফুজ্জি লেখাপড়া গরি থাইলে পাশ গরাই দঅ। আল্লাহ যার ফুজ্জি নাই, তারে নেককার পরহেজগার ছেলে সন্তান ইমামে আলী আসগর রাদিয়াল্লাহু উসিলায় দান গরি দঅ। আল্লাহ রে, যারা উপযুক্ত নাই, উপযুক্ত পরিবার মিলাই দঅ। আল্লাহ যার মধ্যে যিয়ানর অভাব আছে, অভাবফান মিটাই দঅ আল্লাহ। আল্লাহ এই সংগঠনর ভাই অলর ভিতরে এত্তেহাদ, এত্তেফাক দান গরি প্রত্যেক বছর নুরুন নবীর আওলাদরে